이 마을에는 특별한 고양이가 있는데 매일 정육점을 찾아와 주인에게 고기를 얻어간다. 주인은 고양이의 아련한 눈빛을 외면할 수 없었다. 주인은 고양이에게 어떤 고기를 원하는지 물었다. 첫 번째 고기를 보여주자 반응이 없고 두 번째 고기를 보여주자 저 뒤에 있는 것을 달라고 손짓한다. 공짜로 먹으면서 매우 까다롭다. 원하는 고기를 얻은 양이는 매일같이 찾아왔다. 이번에는 뻔뻔하게 친구를 데리고 왔다. 안녕하세요. 심지어 개들은 자기 가게인 것 마냥 죽치고 있다. 이번엔 주인이 고기를 주지 않을 것처럼 말하자 필살기인 아련한 눈빛을 발사한다. 고양이는 주인 마음이 약하다는 것을 알고 있었던 것이다. 그러자 주인은 고기를 보여주며 고르라고 한다. 결국 냥이는 오늘도 고기를 무료로 얻을 수 있었고 주인에게 야옹거리며 고마움을 전했다.